안녕하세요. 천재나라에서 주방대 한우주 TV랑 전국이 존재 그리고 담예입니다. 토토리님 안녕하세요. 그게 천재나라에서는 1년에 한 번씩 시험 기간인데 거기에서 떨어졌거든요. 뭐라고? 야, 말 조심해. 내 지인들이라고. 그래, 와보라고 해. 하여튼 네 남편도 불쌍하다. 어떻게 너 같은 애랑 사귀냐? 왜 오빠가 한주 남친이야? 이게 도대체 무슨 일이야? 응, 우리 사귀는 사이인데? 뭐? 헤어져? 그래, 나도 너 같은 쓰레기 남친은 필요 없어.